blossom. Just hold me tight. 그냥 친한 친구인 척 남자 사람 친구인 척네 주위를 계속 맴돌기만 해. 매일 보는 사이인데 왜 볼 빨개지는데 이상해 말도 못해 나 왜 이래. Everyone loves the things you do. 중심을 잃어버려 네 앞에서 나도 다시 본 blossom. 어제와는 다르죠. 또 가끔은 지쳐 너를 생각하면 그쯤은 감수해. I'll be a daydreamer. 아슬아슬 위험하게 내 맘 갖고 노는데 나 어떻게 해야 해. 또 커져가고 있는데 What? 너는 나의 꽃이야. 너는 나의 봄이야. 계속 피어나니까 감당 안 돼. 어떻게 나 이제부터는 내가 있잖아. 안아줄 거야. 언제나 처음 만난 그 순간부터 너 나의 꽃이야.